active voice from active voice to passive voice. Okay. Yes. So should I start? Homukra. Yes, Chandrika. Yes. Yes, Bhargavi. Good morning. So now listen to the class, right? Okay, so stop messaging. Good morning. Hi, hello. Did you eat breakfast? But please listen to the class. We are starting it off. Okay. So yesterday I have discussed about homograms and all, homonyms and homophones. And today we are going to discuss about active voice and passive voice, right? So basically, it's useful to know that you have two types of sentences. So basically, sentences are of two types. Okay. One is active voice and another one is passive voice. Okay. So the way you can use them in your speech and writing and understand them when you hear them. We usually use active sentences, but sometimes it is better to use passive sentences, you know, while we are talking. Manam maatladtam kada, so maatladedi general ga manam active voice lo maatladtam. Okay, edaina sentence manam prolong cheyakunda shortcut lo cheptam, so dani active voice. Adhe manam novels chadivam ankonde, short stories gaani, stories or novels or lessons in your textbooks, so that will be basically in passive sentences. Okay. Because they'll be elaborating things, right? So that is passive. So when we talk, we use basically, I mean, generally 90% of us will use active voice. And while we read books, the writers or the authors, they use passive voice. Okay. So for example, when you want to tell about an action, but you don't want to mention who does it. Okay. Sylvia ruined the party. It is clear who did this. In this example, Sylvia ruined the party. Ante Sylvia party ni like party avakunda ruin chesindi, paad chesesindi. So ikkada manaki clear ga em ardham avutundi, Sylvia party paad chesindi. So ever chesaru ikkada Sylvia, right? And if you see the second example, the party was ruined. Here you go, only describe what happened without mentioning who actually did it. So, first example lo meer teeskunte, Sylvia party paadu chesindi. Okay. Second example meer teeskunte, ever party paadu chesaru anedi maniki mention cheyaledu kada. So, first one active voice and second one is passive voice. Ikkada meer second one lo the party was ruined by Sylvia ani kuda meer cheppochu. Okay. So, another use of passive voice is when you want to emphasize the subject instead of the subject. I'm sorry. Emphasize the object instead of the subject. Ante, mere subject kanna object ke ekko importance, ekko emphasize pedtaru. Inkoka passive voice lo idoka important point. Endante, for example, chuddam ikkada. Bob closed the store. So ikkada the emphasis is on Bob doing the action. So evaraina manaki miru యాక్టివ్ వాయిస్ పాసివ్ వాయిస్ ఎలా గుర్తుపట్టాలంటే, యాక్టివ్ వాయిస్ అంటే మనకి ఫస్ట్ సబ్జెక్ట్ వస్తుంది. సబ్జెక్ట్ అంటే ఏంటి, ఎవరు చేస్తున్నారు అనేది కదా, దట్ ఈస్ అ పర్సన్. సో హియర్ బాబ్ ఇస్ అ పర్సన్. సో బాబ్ క్లోజ్డ్ ది స్టోర్. సో హూ క్లోజ్డ్ ది స్టోర్, ఇట్స్ బాబ్, రైట్. అండ్ ద సెకండ్ వన్ ది స్టోర్ ఈస్ క్లోజ్డ్. సో హియర్ ద ఎంఫసిస్ ఇస్ ఆన్ యాక్షన్, నాట్ ఆన్ ది సబ్జెక్ట్, రైట్. ఆబ్జెక్ట్ మీద యాక్షన్ మీద ఇక్కడ ఎంఫసిస్ ఉంది, ఇక్కడ సబ్జెక్టే లేదు అసలు కదా. ద స్టోర్ ఈస్ క్లోజ్డ్, స్టోర్ క్లోజ్ అయిపోయింది, బట్ బై హూమ్ అనేది మనం మెన్షన్ చేయలేదు కదా. సో ప్యాసివ్ వాయిస్ లో ఇంపార్టెన్స్ దేనికి ఇస్తాము అంటే యాక్షన్ కి ఇస్తాం. ఓకే, యాక్షన్ కి అండ్ ది ఆబ్జెక్ట్, దానికే మనం ఎంఫసైజ్ చేస్తాము. సబ్జెక్ట్ మీద మనం ఎక్కువ ఎంఫసైజ్ కొన్ని విషయాల్లో, కొన్ని సందర్భాల్లో సబ్జెక్ట్ ని మెన్షన్ కూడా చేయవసరం లేదు ఇఫ్ ఇట్స్ ఇన్ అ ప్యాసివ్ వాయిస్. ఓకే, so now there are actually quite a few rules on the subject. Okay, so we'll be discussing what are the rules of active voice and how we should converse them in each and every tense. So do you all remember the tenses that we discussed the other day? Like we have discussed about the present tense, future tense and the past tense. Okay, so I'll be reading all the rules and how to converse them for each tense. సో బేసికలీ మీకు ఇప్పుడు యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ ఎలాగా ఐడెంటిఫై చేయాలో అర్థమైందా? సో యాక్టివ్ వాయిస్ అంటే మనకి స్టార్టింగ్ సబ్జెక్ట్ వస్తుంది, అంటే ఏదో ఒక పేరు, ఏదో ఒక మనిషి. సో హూ అనేది డిస్క్రైబ్ చేస్తుంది యాక్టివ్ వాయిస్ స్టార్టింగ్ లోనే.
అదే పాసివ్ వాయిస్ లో యాక్షన్ ఫస్ట్ వస్తుంది, సబ్జెక్ట్ లాస్ట్ లో వస్తుంది. ఓకే, యాక్టివ్ వాయిస్ లో సబ్జెక్ట్ ఫస్ట్ వస్తుంది. ఓకే, సబ్జెక్ట్ ఫస్ట్ వస్తుంది, దాన్ని యాక్టివ్ వాయిస్ అంటే. పాసివ్ వాయిస్ లో సబ్జెక్ట్ లాస్ట్ లో వస్తుంది అంటే బై హూమ్ అనేది మనం డిస్క్రైబ్ లాస్ట్ లో చేస్తాం. ఓకే, సో దట్ ఈస్ హౌ వి యూస్ టు టెల్. సో దట్ ఈస్ హౌ వి యూస్ టు ఐడెంటిఫై. ఓకే, సో దిస్ ఇస్ అ వెరీ కామన్ రూల్. ఓకే, సో బ్రింగ్ ది ఆబ్జెక్ట్ ఫస్ట్. సో బేసికలీ ఇఫ్ ఇట్స్ ఇన్ అ పాసివ్ వాయిస్ వి విల్ బ్రింగ్ ది ఆబ్జెక్ట్ ఫస్ట్ అండ్ ది సబ్జెక్ట్ లేటర్. బట్ ఇఫ్ ఇట్స్ ఇన్ అ యాక్టివ్ వాయిస్ సబ్జెక్ట్ ఫస్ట్ మాట్లాడతాం అండ్ యునో ఆబ్జెక్ట్ యాక్షన్ లాస్ట్ లో వస్తుంది యాక్టివ్ వాయిస్ కి. ఓకే, we should also use this correct verb, be verb, and also we have to change the verb into participle. Like I have discussed what's past participle and all in the previous class. And also if it's in a passive voice, we should start adding by, by subject mundu manam by use chestam ante evaru cheta. Okay, evaru cheta cheyabadindi. For example, she helps him, he is helped by her. ఓకే, సో ఎవరి చేత హెల్ప్ చేయబడారు? ఒక అమ్మాయి చేత. ఒక అమ్మాయిని ఇక్కడ నేమ్ మెన్షన్ చేయలేదు కాబట్టి వీఆర్ యూజింగ్ హర్. ఓకే, సో నౌ ఐ విల్ షో యూ అ చార్ట్ వేర్ సింగులర్ అండ్ హౌ ఇట్ షుడ్ బికమ్ ప్లూరల్స్. ఓకే, సో హియర్ ఇఫ్ యూ జస్ట్ సీ, సబ్జెక్ట్ ఐ ఉంటే మీరు ఆబ్జెక్ట్ లో మీ అని రాయాలి, సబ్జెక్ట్ వి ఉంటే ఆబ్జెక్ట్ లో అజ్ అని రాయాలి. యూ అంటే సేమ్, వైవో యూ సేమ్. దే అంటే దెమ్, హీ అంటే హిమ్ రాయాలి, షీ వస్తే హర్ రాయాలి. ఓకే, ఇఫ్ ఇట్స్ అ నౌన్ లైక్ రామ్, బుక్ ఆర్ టేబుల్, ఇలా నౌన్స్ వస్తే మీరు జస్ట్ ఆబ్జెక్ట్ అయినా సబ్జెక్ట్ అయినా ఒకటే వస్తుంది. ఓకే, సో ఇప్పుడు చూద్దాం. సో మనం we don't need to add by plus subject. The subject is subject lo manam we gaani, they gaani, someone gaani, somebody gaani, none gaani, nobody gaani, everybody gaani, people. So ilanti words vachinappudu you don't need to add by plus subject. Ante for example ikkada chudandi, the pen has been stolen. Okay, they have stolen my pen. Okay, they must have left any sign. Any sign must have been left. So ikkada manam by use chestunama, the pen has been stolen by them ani anatledu kada. So they vachinappudu them an pettali. Kani meeru ee words vachinappudu you don't need to put by plus subject. Okay, so ikkada they have stolen my pen ante my pen has been stolen by them. By them ani manam okka rayavastam ledhu. Okay, my pen has been stolen ante saripothundi. Enduku? Because we, they, someone, somebody, none, nobody, everybody, people. So ilanti words vachinappudu meeru by add cheyavastam ledhu. Add chesina tappu ledhu kani add cheyalsina avasaram ledhu. Okay, so this is how the subject becomes object. And now these are the rules. It will be confusing, but if you remember the tenses I have discussed earlier, like present tense, past simple, past, you know, present continuous, present perfect, and present perfect continuous. If you just remember these, it is confusing for you to remember all these you know, formulas. So basically, if the subject plus v1 plus object, v1 ante em cheppan appudu meeku, is it a present tense or is it a past tense? V1 anedi enti? V1 ante present tense. Okay, సో ఇక్కడ సబ్జెక్ట్ ప్లస్ వీవన్ ప్లస్ ఆబ్జెక్ట్ వచ్చింది యాక్టివ్ వాయిస్ లో, అంటే అంత షార్ట్ గా ఉంది సెంటెన్స్. కానీ ఇక్కడికి వచ్చి పాసివ్ వాయిస్ వచ్చేటప్పుడు చూడండి, ఫస్ట్ ఆబ్జెక్ట్ వస్తుంది, సబ్జెక్ట్ బికమ్స్ ఆబ్జెక్ట్ అండ్ ఆబ్జెక్ట్ బికమ్స్ సబ్జెక్ట్ ఇన్ ద పాసివ్ వాయిస్. ఓకే, సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది, ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది, అంటే ప్లేసెస్ మారుతాయి. సబ్జెక్ట్ స్టార్టింగ్ లో ఉంటే పాసివ్ వాయిస్ వచ్చేటప్పటికి అదే సబ్జెక్ట్ లాస్ట్ లోకి వెళ్తుంది, ఆబ్జెక్ట్ ఏమో ఫ్రంట్ లోకి వస్తుంది. ఓకే, సో V1 యూస్ చేసినప్పుడు am or is are, R plus V3 used. V3 ante past participle. Okay,
సో పాస్ట్ పార్టిసిపల్ ప్లస్ బై యాడ్ చేయాలి బై ప్లస్ ఆబ్జెక్ట్ ఆర్ సబ్జెక్ట్ ఓకే ఐ డోంట్ నో ఇఫ్ యువర్ అండర్స్టాండింగ్ ఐ జస్ట్ యు నో షో ద ఎగ్జాంపుల్స్ ఓకే So, like, have you understood so far, like, how to identify ruined ante paadu chesaru ani artham, Jennifer? Okay, like paadu chesaru ante ruined. Like she spoiled the party antam kada. Alage she ruined the party. Okay. So, so you understood so far how to identify active voice. Active voice ela identify cheyali. Passive voice ela identify cheyali. సో యాక్టివ్ వాయిస్ లో సబ్జెక్ట్ స్టార్టింగ్ లో వస్తుంది అదే ప్యాసివ్ వాయిస్ లో సబ్జెక్ట్ లాస్ట్ లో వచ్చి ఆబ్జెక్ట్ స్టార్టింగ్ లో వస్తుంది సో సబ్జెక్ట్ అంటే హూని హూని డిస్క్రైబ్ చేసినప్పుడు సబ్జెక్ట్ హూ అంటే ఏంటి ఎవరు ఎవరు అనే క్వశ్చన్ ని డిస్క్రైబ్ చేస్తుంది కదా సబ్జెక్ట్ అంటే సో ఆ సబ్జెక్ట్ స్టార్టింగ్ లో వచ్చినప్పుడు ఏదైనా పర్సన్ గురించి కానీ ఏదైనా యూనో పర్సన్స్ నేమ్స్ కానీ వచ్చినప్పుడు ఇట్ విల్ బి అన్ యాక్టివ్ వాయిస్ ఓకే So if it's a passive voice, subject becomes in the last and the object comes in the front. Okay. So now I will be, if you, do you all remember the tenses that we discussed earlier? Like present tense, past tense and the future tense. Do you all remember? Yes, Susanna. Very good. So if you remember the If you remember the tenses, we will be discussing now. Like, do you remember now? Like past tense, present tense, future tense, past simple, past continuous. Yeah, so we will be discussing through each of the tense, like how to converse in each tense. Okay? Yeah. So it is bit but if you can take a screenshot of this formulas okay you can take a screenshot of this whenever you know meeku epudaina doubts vachinappudu if you just look at these formulas you will get an idea okay ఓకే సో సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది వి వన్ వచ్చినప్పుడు ఇక్కడ మనం వి త్రీ యూజ్ చేస్తాం ఓకే వి వన్ బేసికల్లీ ఎప్పుడైనా వచ్చినప్పుడు వి త్రీ యూజ్ చేస్తాం అండ్ ఈ షాల్ విల్ అవన్నీ గుర్తున్నాయి కదా లాస్ట్ టైం మన టెన్సెస్ లో డిస్కస్ చేసుకున్నాం సో ఇది కూడా స్క్రీన్ షాట్ తీసుకోండి ఇది వన్ ఎగ్జాంపుల్ షీ డెలివర్స్ ది లెటర్స్ అనే దాన్ని ప్రతి టెన్స్ లో పాసివ్ వాయిస్ యాక్టివ్ వాయిస్ లో ఎలా రాయాలి అనేది మనం చెప్ ఇక్కడ ఎగ్జాంపుల్ ఉంది ఇది కూడా మీరు స్క్రీన్ షాట్ తీసుకోండి దీని గురించి నేను లాస్ట్ లో డిస్కస్ చేస్తాను ఓకే టేక్ అ స్క్రీన్ షాట్ ఆఫ్ దిస్ యాజ్ వెల్ ఓకే సో నౌ సీ దిస్ లింక్ హ్యాస్ అ వెరీ గుడ్ ఇన్ఫర్మేషన్ సో యా So do you remember what's present simple tense? You know what's a present tense, right? Ante ippudu jarige danni present tense antam kada. So ippudu jarige danni present tense antam. Already ayipoyina danni past tense antam. Future tense ante inka jaragaboyedi. So present simple tense ante evarikaina gurtunda manam cheppukunnadi. సో ప్రెసెంట్ సింపుల్ టెన్స్ అంటే హ్యాబిట్స్ కానీ ట్రూత్స్ కానీ ఫ్యాక్ట్స్ కానీ మనకి చెప్తుంది ఓకే ఫర్ ఎగ్జాంపుల్ ఐ ఈట్ అన్ యాపిల్ ఎవ్రీ డే ఓకే సో నేను రోజు ఒక యాపిల్ తింటాను అనేది ఒక హ్యాబిట్ కదా ఇట్స్ అ ఫ్యాక్ట్ ఆల్సో రైట్ సో యాక్టివ్ వాయిస్ లో ఇక్కడ మనకి సబ్జెక్ట్ ప్లస్ వి వన్ అంటే ప్రెసెంట్ టెన్స్ లో వచ్చే వర్బ్ ని వి వన్ అంటాం ఓకే వర్బ్ ఫార్మ్స్ తెలుసు కదా వి వన్ వి టూ వి త్రీ V1 అంటే ప్రెసెంట్ టెన్స్ V2 అంటే పాస్ట్ టెన్స్ V3 అంటే పాస్ట్ పార్టిసిపల్ ఓకే పాస్ట్ పార్టిసిపల్ అంటే కంప్లీటెడ్ యాక్షన్ అని అర్థం ఓకే సో V1 ప్లస్
S or ES అంటే ప్లూరల్స్ అన్నమాట ఇక్కడ ప్లస్ ఆబ్జెక్ట్ ఓకే సో సబ్జెక్ట్ యాక్టివ్ వాయిస్ లో స్టార్టింగ్ ఉంది ఇక్కడ మనం పాసివ్ వాయిస్ లో చూసుకుంటే ఆబ్జెక్ట్ ఫస్ట్ వచ్చింది లాస్ట్ లో సబ్జెక్ట్ వచ్చింది మీరు సరిగ్గా చూస్తే సో ఫస్ట్ ఆబ్జెక్ట్ వచ్చి ఈజ్ ఆర్ యామ్ ఆర్ ఆర్ ప్లస్ V3 సో మనకి యాక్టివ్ వాయిస్ లో V1 వచ్చినప్పుడు పాసివ్ వాయిస్ లో V3 వచ్చింది ప్లస్ బై ప్లస్ సబ్జెక్ట్ మీరు ప్రతి పాసివ్ వాయిస్ కి మీరు ఇది గుర్తుం చేసుకోవాలి ఇంకా BY బై ప్లస్ సబ్జెక్ట్ సబ్జెక్ట్ ముందు బై వస్తుంది ఎందుకంటే ఎవరి చేత చేయబడింది అనేది మనం పాసివ్ వాయిస్ లో చెప్తాం ఫర్ ఎగ్జాంపుల్ రామ్ ప్లేస్ క్రికెట్ ఓకే క్రికెట్ ఈస్ ప్లేయిడ్ బై రామ్ అని వచ్చింది కదా ఎవరి చేత ఆడబడింది క్రికెట్ అనేది మనం పాసివ్ వాయిస్ లో చెప్తున్నాం అంటే అది లాస్ట్ లో వస్తుంది క్రికెట్ రామ్ చేత క్రికెట్ ఆడబడింది అంటే చేత అని వచ్చినప్పుడు బై అని వస్తుంది కదా సో బై అనేది ఇక్కడ పాసివ్ వాయిస్ లో లాస్ట్ సబ్జెక్ట్ ముందు వస్తుంది ఓకే సో యాక్టివ్ వాయిస్ లో స్టార్టింగ్ సబ్జెక్ట్ వస్తుంది పాసివ్ వాయిస్ లో స్టార్టింగ్ ఆబ్జెక్ట్ వస్తుంది మీరు ఇది బాగా గుర్తుంచుకోవాలి ఓకే పాసివ్ వాయిస్ లో బై సబ్జెక్ట్ ముందు బై వస్తుంది అది కూడా లాస్ట్ లో ఓకే సో రిమెంబర్ కరెక్ట్లీ ఆర్ మగ్ అప్ దిస్ ఫార్ములా సబ్జెక్ట్ బికమ్స్ ఆబ్జెక్ట్ అండ్ ఆబ్జెక్ట్ బికమ్స్ సబ్జెక్ట్ ఓకే సో అలాగే సబ్జెక్ట్ ప్లస్ డూ ఆర్ డస్ ప్లస్ నాట్ ప్లస్ V1 ప్లస్ ఆబ్జెక్ట్ వచ్చినప్పుడు సో డూ ఆర్ డస్ వచ్చినప్పుడు కూడా ఇక్కడ మీరు ఈజ్ యామ్ ఆర్ అనేది మీరు ఏంటి ప్రెసెంట్ సింపుల్ లో మీరు గుర్తుంచేసుకోవాలి ఓకే సో V1 వచ్చినప్పుడు V3 వస్తుంది అండ్ ఈజ్ యామ్ ఆర్ అనేది పాసివ్ వాయిస్ లో కామన్ ఓకే ప్లస్ బై ప్లస్ సబ్జెక్ట్ ఓకే ఎస్ సో ఇప్పుడు మన ఎగ్జాంపుల్స్ చూద్దాం ప్రెసెంట్ సింపుల్ టెన్స్ కి ఎగ్జాంపుల్స్ హీ రీడ్స్ అ నోవెల్ తను నోవెల్ చదువుతున్నాడు సో పాసివ్ వాయిస్ లో ఆ నోవెల్ ఇస్ రెడ్ అలా అంటే చూడండి ఇక్కడ నోవెల్ అనేది ఏంటి ఆబ్జెక్ట్ ఆబ్జెక్ట్ ఎక్కడ వచ్చింది మనకి స్టార్టింగ్ లో వచ్చింది సో సబ్జెక్ట్ కూడా మీరు యాడ్ చేసుకోవచ్చు ఇక్కడ ఏం రాయొచ్చు మీరు అ నోవెల్ ఇస్ రెడ్ బై హిమ్ ఓకే బై హిమ్ మీరు యాడ్ చేయొచ్చు యాడ్ చేయ అవసరం లేదు కూడా బట్ యాడ్ చేస్తే ఇట్ విల్ బి మోర్ క్లారిఫై రైట్ సో హీ రీడ్స్ అ నోవెల్ ఇస్ రెడ్ బై హిమ్ తను నోవెల్ చదువుతున్నాడు కింద దానికి వచ్చేటప్పటికి నోవెల్ ఎవరి చేత చదవబడింది హీ ఇక్కడ హీ అంటే ఎవరు మనకి నేమ్ ఇవ్వలేదు కాబట్టి హీ ఎలా హీ మనకి హిమ్ కింద మారుతుంది ఓకే యాక్టివ్ వాయిస్ లో హీ అయితే పాసివ్ వాయిస్ లో హిమ్ అవుతుంది ఓకే సో హీ డస్ నాట్ కుక్ ఫుడ్ సెకండ్ వన్ ఫుడ్ ఇస్ నాట్ కుక్డ్ బై హిమ్ సో మళ్ళీ ఇక్కడ మీరు చూసుకుంటే హీ అనేది లాస్ట్ లో హిమ్ అయింది ఫుడ్ యాక్టివ్ వాయిస్ లో ఫుడ్ అనేది పాసివ్ వాయిస్ లో ఫుడ్ స్టార్టింగ్ లో వచ్చింది కదా హీ డస్ నాట్ కుక్ ఫుడ్ ఫుడ్ ఇస్ నాట్ కుక్డ్ బై హిమ్ సో ఇక్కడ సబ్జెక్ట్ బికమ్స్ ఆబ్జెక్ట్ అండ్ ఆబ్జెక్ట్ బికమ్ సబ్జెక్ట్ సో థర్డ్ వన్ చూడండి డస్ హీ పర్చేస్ బుక్స్ ఆర్ బుక్స్ పర్చేస్డ్ బై హిమ్ సో మీరు అన్ని గుర్తుంచుకుంటే బై హిమ్ అంటే బై ప్లస్ సబ్జెక్ట్ ఇక్కడ మనం యాడ్ చేస్తున్నాం ప్రతి పాసివ్ వాయిస్ లో బై యాడ్ చేస్తాం లాస్ట్ లో ఓకే సబ్జెక్ట్ ముందు బై అంటే ఎవరి చేత చేయబడిందో మనం పాసివ్ వాయిస్ లో చెప్తున్నాం ఓకే ఫోర్త్ వన్ దే గ్రో ప్లాంట్స్ ఆర్ గ్రోన్ బై దెమ్ ఓకే సో దే గ్రో ప్లాంట్స్ బై హూమ్ ఆర్ ద ప్లాంట్స్ గ్రోయింగ్ ఎవరు ప్లాంట్స్ గ్రో చేస్తున్నారు బై దెమ్ సో దే బికమ్స్ దెమ్ ఓకే ఇఫ్ ఇట్స్ ఇన్ అన్ యాక్టివ్ వాయిస్ ఇట్స్ ఇఫ్ ఇట్స్ దే ఇన్ అ పాసివ్ వాయిస్ ఇట్ బికమ్స్ దెమ్ ఓకే Like I said, the fifth one also, if it's active voice, she teaches me. So passive voice, I am taught by her. Ikkada me ante em ostundi passive voice lo I ostundi. Okay. So teaches ante taught. Kada by her ante by. She em avutadi her avutadi. So by plus subject. Meer idi baaga gurtunchukovali entante object becomes subject, subject becomes object. And passive voice lo subject mundu by vastadi. ఈ రెండు మీరు బండగా గుర్తుంచుకోవాలి ఓకే సో దిస్ ఇస్ ప్రెసెంట్ సింపుల్ టెన్స్ లో జస్ట్ ఇలా సింపుల్ గానే ఉంటాయి మనకి ఈజీగానే ఉంటది సో ఇఫ్ యు కమ్ టు ప్రెసెంట్ కంటిన్యూస్ టెన్స్ ఓకే సో ఇన్ దిస్ యాక్టివ్ వాయిస్ ఇక్కడ కూడా మనకి V1 చూసుకుంటే మనకి V3 అయింది సబ్జెక్ట్ ఆబ్జెక్ట్ అయింది ఆబ్జెక్ట్ సబ్జెక్ట్ అయింది ఓకే సో ఇక్కడ ఈజ్ ఆర్ యామ్ ప్లస్ ఆర్ వచ్చినప్పుడు ఇక్కడ కూడా పాసివ్ వాయిస్ లో ఈజ్ ఆర్ యామ్ ఆర్ ఆర్ ప్లస్ బీయింగ్ వస్తుంది
మీరు కంటిన్యూస్ టెన్స్ అంటే బీయింగ్ యాడ్ చేసుకోవాలి, ఎందుకంటే అవుతూ ఉంది కదా అది. ప్రెజెంట్ కంటిన్యూస్ టెన్స్ అంటే అవుతూ ఉంది కదా, బట్ ఇట్స్ అ షార్ట్ పీరియడ్ రైట్. ఆన్ గోయింగ్ యాక్షన్, ఆ యాక్షన్ కంప్లీట్ అవ్వలేదు ప్రెజెంట్ కంటిన్యూస్ టెన్స్. ఫర్ ఎగ్జాంపుల్, ఐ ఆమ్ ఈటింగ్ అన్ యాపిల్ నౌ, ఆర్ ఐ ఆమ్ డ్రింకింగ్ వాటర్ అంటే నేను తాగుతూ ఉన్నాను, తాగేశాను లేదు కదా. I am watching TV అంటే నేను టీవీ చూస్తూ ఉన్నాను. సో దట్ ఈస్ ప్రెజెంట్ కంటిన్యూస్ టెన్స్. సో ఇప్పుడు మనం చేసింది ప్రెజెంట్ లోనే, కానీ ఆ వర్క్ అనేది ఇట్స్ కంటిన్యూయింగ్. ఎస్, ద యాక్షన్ ఇస్ బీయింగ్ కంటిన్యూయింగ్ రైట్. సో మనం బీయింగ్ యాడ్ చేస్తాం. సో ప్రెజెంట్ కంటిన్యూస్ టెన్స్ వచ్చినప్పుడు ప్యాసివ్ వాయిస్ లో బీయింగ్, బీఈఐఎన్జీ, బీయింగ్ యాడ్ చేస్తాం. మిగతాదంతా ఫార్ములా ముందులాగే ఉంటది, కానీ బీయింగ్ ఒక్కటే మనం యాడ్ చేస్తాం. ఓకే, వి వన్ వి త్రీ అవుతుంది సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది, ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది, బై ప్లస్ సబ్జెక్ట్, ఇదంతా కామన్ కదా. సో ఇక్కడ మనం కొత్తగా ఏం యాడ్ చేస్తున్నాం, బీయింగ్. ఓకే, సో ఎగ్జాంపుల్స్ చూసుకుందాం. చూసారా ఇక్కడ బీయింగ్ యాడ్ అయింది ప్రతి ఎగ్జాంపుల్ లో. ఈషా ఈజ్ సింగింగ్ అ సాంగ్, అ సాంగ్ ఈజ్ బీయింగ్ సంగ్ బై ఈషా. ఈషా పాట పాడుతుంది. సో ఒక పాట ఈషా ఈషా చేత పాడుతూ ఉంది అని చెప్తున్నాం, ఎందుకంటే ఇట్స్ బీయింగ్ కంటిన్యూయింగ్, ఇట్స్ అ ఆన్ గోయింగ్ ప్రాసెస్, ఇట్స్ అ కంటిన్యూయింగ్ ప్రాసెస్, ఇట్స్ నాట్ డన్ ఎట్ రైట్. సో అ సాంగ్ ఈజ్ బీయింగ్, ఇంకా అవుతూ ఉంది, బీయింగ్ సంగ్ బై ఈషా. ఓకే, సో నెక్స్ట్ వన్, కృతిక ఇస్ నాట్ షాపింగ్ వెజిటబుల్స్. యు నో వాట్స్ షాపింగ్ రైట్? షాపింగ్ అంటే కట్ చేయడం, వెజిటబుల్స్ కట్ చేయడం, కాయగూరలు కోయడాన్ని చాపింగ్ అంటారు. ఓకే, సో కృతిక ఇస్ నాట్ చాపింగ్ వెజిటబుల్స్, వెజిటబుల్స్ ఆర్ నాట్ బీయింగ్ చాప్డ్ బై కృతిక. సో ఐఎన్జీ వచ్చినప్పుడు అది మీరు కంటిన్యూస్ టెన్స్ అని మీరు గుర్తుపట్టాలి. ఓకే, ఎలా ఐడెంటిఫై చేస్తారు కంటిన్యూస్ టెన్స్ అని? ఐఎన్జీ అంటే అవుతుంది రైట్. సో నెక్స్ట్, ఇస్ రితిక బాయింగ్ అ టేబుల్, ఇస్ అ టేబుల్ బీయింగ్ బాట్ బై రితిక. ఓకే, and if you go to the next one, they are serving poor people, poor people are being served by them. Okay, so ikkada kuda meer chusukunte object subject ayindi, subject object ayindi, by plus subject vachindi, being add ayindi. Yes, she is disturbing Dinesh, Dinesh is being disturbed by her right. So ఇప్పుడు మనం ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ కొద్దాం. ఇప్పుడు మనం ప్రెజెంట్ సింపుల్ టెన్స్ అయిపోయింది, ప్రెజెంట్ కంటిన్యూస్ టెన్స్ అయిపోయింది. ప్రెజెంట్ సింపుల్ టెన్స్ లో సబ్జెక్ట్ ఆబ్జెక్ట్ అయింది, ఆబ్జెక్ట్ సబ్జెక్ట్ అయింది, ప్లస్ బై ప్లస్ సబ్జెక్ట్. అది కంటిన్యూస్ టెన్స్ కి వచ్చేటప్పటికి బీయింగ్ యాడ్ చేస్తున్నాం కదా. ఇప్పుడు ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ లో ఏం యాడ్ చేస్తాం అంటే బీయింగ్ తీసేసి బీన్, హ్యావ్ బీన్ ఆర్ హ్యాస్ బీన్, బీఈఈఎన్, బీన్ యాడ్ చేస్తాం. ఓకే, సో మీకు కన్ఫ్యూజ్ చేయకుండా నేను ఈజీగా చెప్పడానికే ట్రై చేస్తున్నాను. యు జస్ట్ రిమెంబర్ వాట్ ఎవర్ ఐఎమ్ టెలింగ్ ఆర్ ప్లీజ్ జాటెడ్ డౌన్ ద పాయింట్ సో దట్ యూ వాంట్ ఫర్గెట్. ఓకే, సో ఇందాక ప్రెజెంట్ కంటిన్యూస్ లో బీయింగ్ యాడ్ చేసాం, ఇప్పుడు ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ లో బీన్ యాడ్ చేస్తున్నాం. ఓకే, ఎగ్జాంపుల్స్ చూడండి మళ్ళీ. నితేష్ హ్యాస్ ఛాలెంజ్డ్ హర్, she has been challenged by Nitesh. అంటే ఎవరి చేత తను ఛాలెంజ్ చేయబడింది? నితేష్ చేత కదా. సో హూ బై హూమ్ అంటే బై నితేష్. ఓకే, రాధిక హాజ్ నాట్ రిటర్న్ అన్ ఆర్టికల్, అన్ ఆర్టికల్ హాజ్ నాట్ బీన్ రిటర్న్ బై రాధిక. సో ఇక్కడ చూసారా, ఇందాక బీయింగ్ యాడ్ చేసాం కంటిన్యూస్ లో, ఎందుకంటే అది అవుతూ ఉన్న ప్రాసెస్. ఇది బీన్ యాడ్ చేసాం, ఎందుకంటే ఇట్స్ ప్రెజెంట్ పర్ఫెక్ట్ టెన్స్ లో బీన్ యాడ్ చేయాలి. Okay, that is the rule. So have they left the apartment? Has apartment been left by them? So mari ikkada kuda meer chusukunte subject object ayindi, object subject ayindi, by plus subject add chesam, and we kottaga am add chesam ante been. Okay, so she has created this masterpiece, this masterpiece has been created by her. Ever create chesaru? హర్. అక్కడ షీ అన్నప్పుడు మనకి హర్ అవుతుంది, యాక్టివ్ వాయిస్ లో షీ ఉంటే పాసివ్ వాయిస్ లో హర్ అవుతుంది. లైక్ ఐ హావ్ రెడ్ ది న్యూస్ పేపర్, ది న్యూస్ పేపర్ హ్యాస్ బీన్ రెడ్ బై మీ. సో నేను న్యూస్ పేపర్ చదివాను అనేది ఫస్ట్ సెంటెన్స్. సెకండ్ దాంట్లో న్యూస్ పేపర్ నా చేత చదవబడింది. ఓకే, సో మనం యాక్టివ్ వాయిస్ సింపుల్ గా ఉంటుంది, లైక్ దట్
we daily converse in active voice, but when it comes to passive voice, it just elaborates the sentence. Okay. So now, have you understood the past, the present tense? Please repeat subject and object, Puneet. Okay. So subject, object, and telsa, Puneet. Like we have discussed when tenses class is going on. Subject ante, for example, I eat an apple. Okay, I eat an apple. So I anedi subject ante. Subject deni describe chestunnante evaru. Evaru ane question ni subject describe chestundi. Okay, so ikkada evaru I eat an apple. Ikkada ee sentence lo evaru I anedi evaru ante I. Or for example, Puneet ate an apple. Okay, so ikkada subject evaru? Who ante ikkada evaru? Who is eating the apple in the sentence? Puneet ate an apple. So who ate an apple in the sentence? Puneet, are you there? You know, you asked me a doubt. Ma'am, active voice lo name vaste passive voice lo ela rayali? Names, nouns vachinappudu meer em change avasaram ledhu. Meeru now, for example, Puneet ate an apple annanu kada nenu. So Puneet anedi ikkada subject kada. So nouns, just direct nouns, table, book, Puneet, or you know, Eunice, like names vachinappudu, you don't need to change them. You just need to change the place. You don't need to change the name itself. Like Puneet ate an apple. An apple is eaten by Puneet. So Puneet anedi Puneet gaane untundi. Ante names anevi names gaane untayi. Manaki pronouns vachinappudu, like she, he, her, ila vachinappudu manam avi change chestam. Names vachinappudu you don't need to change. Okay. She anedi her antunnam, he anedi him antunnam. Endukante ivi pronouns kabatti. Nouns vaste you don't need to change anything. Okay, you just need to change the place. So subject last lo velthadi, object front lo vastadi. Okay, that is what you need to do. So subject ante, yeah, Jennifer said it right. Subject is the Puneet ma'am. So Puneet ate an apple. So apple ikkada object avutadi. Ate anedi verb. Okay, so Puneet anedi noun. Eight anedi verb, apple anedi object kada. So Puneet is a subject, apple is an object. Yes, subject is you. Yes, Puneet, right? So have you understood the active voice and passive voice in the present tense? So present simple tense lo vachetappudiki, you know, subject object avutadi, object subject avutadi. Okay, and v1 v3 avutadi. Also manam last lo subject mundu by add cheyali, by plus subject. Okay, for example, like I said, Puneet ate an apple. An apple was eaten by Puneet kada, by add chestam. Okay, so ikkada kuda Puneet last lo kachindi, apple anedi front lo kachindi. So that is simple present tense. Continuous tense lo same kani being add chestam, being, being add chestam aa formula ki. Ade present perfect tense aithe ఏం యాడ్ చేస్తున్నాం? బీన్ యాడ్ చేస్తున్నాం, లైక్ హ్యాస్ బీన్, హ్యావ్ బీన్. సో ఈ మనం మీరు ఒక్క ఫార్ములా గుర్తుంచుకుంటే నెక్స్ట్ ఫార్ములాస్ కి జస్ట్ 1-2 words యాడ్ అవుతున్నాయి అంతే. సో మీరు ఆ ఫార్ములాస్ అనేవి గుర్తుంచుకుంటే వెన్ యూ కన్వర్స్ ఫ్రమ్ యాక్టివ్ వాయిస్ టు ప్యాసివ్ వాయిస్ ఇట్ విల్ బి ఈజీ ఫర్ యూ. ఓకే, యా. సో నెక్స్ట్ విల్ బి డిస్కసింగ్ అబౌట్ పాస్ట్ టెన్స్. సో పాస్ట్ టెన్స్ లో యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ కి ఎలా మార్చాలి? ఓకే, సో ఇక్కడ చూడండి, సబ్జెక్ట్ ప్లస్ v2 ప్లస్ ఆబ్జెక్ట్. v2 ఫామ్ అంటే ఏంటి? వర్బ్ ఫార్మ్స్ లో v2 అంటే పాస్ట్ టెన్స్ అని అర్థం. ఓకే, సో v2 వచ్చినప్పుడు కూడా మనం ప్యాసివ్ వాయిస్ లో v3 యూజ్ చేస్తున్నాం. ఎందుకంటే ప్రతి ప్యాసివ్ వాయిస్ లో మనం v3 ఎందుకు యూజ్ చేస్తున్నాం అంటే మనం పాస్ట్ పార్టిసిపల్ యూజ్ చేస్తున్నాం. పాస్ట్ పార్టిసిపల్ అంటే సంథింగ్ విచ్ ఇస్ అ కంప్లీటెడ్ యాక్షన్. కంప్లీటెడ్ యాక్షన్ అంటే ఏదైనా పని అయిపోయింది. ఫర్ ఎగ్జాంపుల్,
షీ త్రూ అ బాల్ సో తను బాల్ విసిరేసింది సో ఆ యాక్షన్ అనేది అయిపోయింది అక్కడతో కదా ఎస్ సో ఇక్కడ మీరు ఏం యాడ్ చేయాలి పాస్ట్ టెన్స్ కి వచ్చేటప్పటికి మీరు వాజ్ ఆర్ వర్ యాడ్ చేయాలి ఎందుకంటే అది అయిపోయింది సో అయిపోయిన దాన్ని మనం జనరల్ గా వాజ్ తో డినోట్ చేస్తాం అదే ఇందాక మనం ఈజ్ ఆమ్ ఆర్ యూజ్ చేస్తాం ప్రెసెంట్ టెన్స్ లో ఎందుకంటే ప్రెసెంట్ టెన్స్ లో మనం ఈజ్ అంటే అవుతున్నది కాబట్టి మనం ఈజ్ ఆమ్ అవి యాడ్ చేసాం సో పాస్ట్ టెన్స్ లోకి వచ్చేప్పటికి వాజ్ వర్ యాడ్ చేస్తున్నాం ఎందుకంటే ఆల్రెడీ కంప్లీటెడ్ యాక్షన్స్ కాబట్టి పాస్ట్ టెన్స్ అంటే అయిపోయిన వాటి గురించి మాట్లాడుతున్నాం కాబట్టి మనం వాజ్ వర్ యాడ్ చేస్తున్నాం సో ఇక్కడ మనం చూసుకుంటే ఇక్కడ కూడా సబ్జెక్ట్ ఆబ్జెక్ట్ అవుద్ది ఆబ్జెక్ట్ సబ్జెక్ట్ అవుద్ది బై ప్లస్ సబ్జెక్ట్ రాస్తాం ప్లస్ సేమ్ యాడ్ చేస్తున్నాం వాజ్ అండ్ వర్ యాడ్ చేస్తున్నాం ఓకే ఎగ్జాంపుల్స్ చూడండి రీమా క్లీన్డ్ ద ఫ్లోర్ వాజ్ క్లీన్డ్ బై రీమా ఓకే సో ఇందాకలాగే కానీ ఇందాక ఈజ్ వచ్చింది మనకి ఇప్పుడు వాజ్ వచ్చింది ఎందుకంటే ఇది పాస్ట్ టెన్స్ అది ప్రెసెంట్ టెన్స్ కాబట్టి సో రీమా క్లీన్డ్ అంటే తను ఆల్రెడీ క్లీన్ చేసేసింది సో ఇట్ ఈస్ ఇన్ అ పాస్ట్ టెన్స్ రైట్ ద ఫ్లోర్ వాజ్ క్లీన్డ్ ఎవరి చేత ఫ్లోర్ క్లీన్ అయింది రీమా కదా రీమా చేత ఫ్లోర్ క్లీన్ చేయబడినది ఇఫ్ ఇట్ ఇస్ ఇన్ తెలుగు సో నెక్స్ట్ వన్ ఐషా బాట్ అ బైసైకిల్ సో అ బైసైకిల్ వాజ్ బాట్ బై ఐషా సో ఐషా ఒక సైకిల్ కొన్నది సో కొనేసింది కదా బాట్ అంటే ఏంటి కొనేసింది సో ఇట్ ఈస్ ఆల్రెడీ అ కంప్లీటెడ్ యాక్షన్ దాట్ ఈస్ వై ఇట్స్ ఇన్ పాస్ట్ టెన్స్ ఓకే సో అ బైసైకిల్ వాజ్ బాట్ బై ఐషా సో ఇఫ్ యూ జస్ట్ లుక్ ఎట్ ద నెక్స్ట్ ఎగ్జాంపుల్ నమన్ కాల్డ్ మై ఫ్రెండ్స్ వర్ కాల్డ్ బై నమన్ నా ఫ్రెండ్స్ ని పిలిచాడు సో పిలిచాడు అనేది అయిపోయింది ఆల్రెడీ పిలుస్తున్నాడు అంటే ప్రెసెంట్ టెన్స్ పిలిచాడు సో ఆల్రెడీ పిలిచేసాడు సో ఇట్ ఈస్ ఇన్ ద పాస్ట్ టెన్స్ సో మై ఫ్రెండ్స్ వర్ కాల్డ్ బై నమన్ సో నెక్స్ట్ వన్ చూడండి ఐ సేవ్డ్ హిమ్ నేను తన్ని సేవ్ చేశాను సో ఎవరు ఎవరిని సేవ్ చేశారు హీ వాజ్ సేవ్డ్ బై మీ నేను తనని సేవ్ చేశాను తను నా చేత సేవ్ చేయబడ్డాడు ఓకే సో మిరాయా పేడ్ ది బిల్స్ వర్ పేడ్ బై మిరాయా సో ఎవరు బిల్స్ పే చేశారు మిరాయా లో బై మిరాయా ఓకే సో అండర్స్టూడ్ మనం ఇక్కడ ఏం యాడ్ చేసాం వాజ్ గానీ వర్ గానీ యాడ్ చేసాం ఇందాక ప్రెసెంట్ టెన్స్ ఈజ్ గానీ ఆర్ గానీ యాడ్ చేసాం అంతే డిఫరెన్స్ మీరు ఈ చిన్న చిన్న గుర్తుంచుకుంటే చాలు సో ఇప్పుడు చూడండి ఇప్పుడు వరకు మనం ప్రెసెంట్ సింపుల్ టెన్స్ చూసాం పాస్ట్ సింపుల్ టెన్స్ చూసాం ఇప్పుడు మనం పాస్ట్ కంటిన్యూస్ టెన్స్ చూద్దాం సో మీరు చూస్తే ప్రెసెంట్ కంటిన్యూస్ టెన్స్ కి పాస్ట్ కంటిన్యూస్ కి ఏంటి డిఫరెన్స్ ఉంది చెప్పండి సేమ్ ఫార్ములా కానీ ఒక్కటే మారింది అదేంటో మీరు చెప్పగలరా కెన్ యూ జస్ట్ టెల్ మీ వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ప్రెసెంట్ కంటిన్యూస్ టెన్స్ అండ్ పాస్ట్ కంటిన్యూస్ టెన్స్ Yes, Susanna. Good. Complete action. అంటే మనం కంప్లీట్ యాక్షన్ లో మనం ఏం యూజ్ చేస్తున్నాము ఇక్కడ కంప్లీట్ యాక్షన్ యాక్షన్ అయిపోయింది సో మనం ఏం చేంజ్ చేసాం ప్రెసెంట్ టెన్స్ లో ఈజ్ ఆర్ పెట్టాం ఎందుకంటే అది కంటిన్యూ అవుతుంది అది అవుతున్న ప్రాసెస్ కాబట్టి బట్ వెన్ ఇట్ కమ్స్ టు పాస్ట్ ఎస్ వాజ్ వెరీ గుడ్ Susanna. సో మనం వాజ్ వర్ యాడ్ చేసాం దట్ ఈస్ ద ఓన్లీ డిఫరెన్స్ వీ హ్యావ్ యూజ్డ్ ఇన్ ద past continuous tense because it's a completed action right so we'll just look at the next one so ikkada manam ikkada chudandi past continuous tense nikita was painting the wall the wall was being painted by nikita so manam present continuous tense lo is ochindi ikkada was ochindi ante difference inkem ledhu Manish was repairing the car. The car was being repaired by... ఇది కంటిన్యూస్ టెన్స్ కాబట్టి మళ్ళీ ఇందాక ప్రెసెంట్ కంటిన్యూస్ టెన్స్ లో కూడా మనం బీయింగ్ యూజ్ చేసాం కానీ ఈజ్ బీయింగ్ అని యూజ్ చేసాం ఇక్కడ పాస్ట్ కాబట్టి వాజ్ వాజ్ బీయింగ్ రిపేర్డ్ బై మనీష్ వర్ యూ రిసైటింగ్ ద పోమ్ వాజ్ ద పోమ్ బీయింగ్ రిసైటెడ్ షీ వాజ్ బేకింగ్ ద కేక్ సో ఇక్కడ మీరు వాజ్ ద పోమ్ బీయింగ్ రిసైటెడ్ అందు కదా అక్కడ మీరు బై యూ అని యాడ్ చేయొచ్చు ఇఫ్ యూ వాంట్ మీరు
మీరు యాడ్ చేయాలనుకుంటే యాడ్ చేయొచ్చు, లేదంటే వదిలేయచ్చు. వాజ్ ద పోమ్ బీయింగ్ రిసైటెడ్ బై యూ? ఎందుకంటే యూ అనేది సింగులర్ లో అయినా ప్లూరల్ లో అయినా యూ యూ గానే ఉంటది కాబట్టి మీరు యూ యాడ్ చేస్తారు. షీ వాజ్ బేకింగ్ ద కేక్, ద కేక్ వాజ్ బీయింగ్ బేక్డ్ బై హర్, రైట్? షీ వాజ్ వాచింగ్ మీ, ఐ వాజ్ బీయింగ్ వాచ్డ్ బై హోమ్, బై హర్. ఎవరి చేత నేను చూడు నేను వాచ్ చేయగల చేస్తున్నారు నన్ను? షీ అంటే హర్ అవుతుంది కదా. సో సేమ్ ఎగ్జాంపుల్, మీరు ఒక్క వర్డ్స్ ఒకటే మీరు మార్చారు ప్రెసెంట్ టెన్స్ కి ఇప్పటికి కంపేర్ చేసుకుంటే. ఇప్పుడు చూడండి పాస్ట్ పర్ఫెక్ట్ టెన్స్. ఓకే, మీరు ప్రెసెంట్ పర్ఫెక్ట్ టెన్స్ కి పాస్ట్ పర్ఫెక్ట్ టెన్స్ కి ఇక్కడ మళ్ళీ డిఫరెన్స్ ఏంటి? మీకు జస్ట్ ఒకే ఒకటి మారింది, హ్యాడ్ యాడ్ చేస్తున్నారు కదా. అక్కడ మీరు ఓన్లీ బీన్ యాడ్ చేశారు, హ్యాస్ బీన్ యాడ్ చేశారు. హ్యాస్ బీన్ అంటే ప్రెసెంట్ టెన్స్ లో కోసం, ఎందుకంటే అది ఇప్పుడు అయ్యింది కాబట్టి. హ్యాడ్ బీన్ అంటే అది ఆల్రెడీ అయిపోయింది. హ్యాడ్ అని ఎప్పుడు యూజ్ చేస్తాం? పాస్ట్ టెన్స్ లోనే హ్యాడ్ యూజ్ చేస్తాం. ఆల్రెడీ అయిపోయిన దాన్ని రిప్రజెంట్ చేయడానికి హ్యాడ్ యూజ్ చేస్తాం. సో మీరు అక్కడ ఇక్కడ డిఫరెన్స్ చూసుకుంటే చాలా చిన్న డిఫరెన్స్ ఉంది మీకు. ఏంటి, ఇక్కడ హ్యాడ్ యాడ్ చేసాం, అక్కడ హ్యాజ్ యాడ్ చేసాం, అంతే తేడా. చూడండి ఎగ్జాంపుల్స్. మిషా హ్యాడ్ క్లీన్ ద ఫ్లోర్. మిషా ఆల్రెడీ ఫ్లోర్ క్లీన్ చేసేసింది. సో ఫ్లోర్ ఎవరి చేత క్లీన్ చేయబడింది? ద ఫ్లోర్ హ్యాడ్ బీన్ క్లీన్డ్ బై మిషా. విధి హ్యాడ్ నాట్ రిసీవ్డ్ ద పార్సల్. ద పార్సల్ హ్యాడ్ నాట్ బీన్ రిసీవ్డ్ బై విధి. సో ఇక్కడ మీరు ఏం చేస్తున్నారు? హ్యాడ్ ఒక్కటే యాడ్ చేస్తున్నారు. విశాల్ హ్యాడ్ సాల్వ్డ్ ద డౌట్. ద డౌట్ హ్యాడ్ బీన్ సాల్వ్డ్ బై హోమ్ విశాల్. హ్యాడ్ ది కాట్ ద థీఫ్. హ్యాడ్ ద థీఫ్ బీన్ కాట్ బై దెమ్. దే వచ్చినప్పుడు దెమ్ అవుతుంది. ఇందాక మీకు చూపించాను కదా చార్ట్. నెక్స్ట్, ఐ హ్యాడ్ పెయిడ్ 50,000. 50,000 హ్యాడ్ బీన్ పెయిడ్ బై మీ, రైట్? నెక్స్ట్ ఫ్యూచర్ టెన్స్, సింపుల్ టెన్స్, ఫ్యూచర్ పర్ఫెక్ట్ టెన్స్. Okay. Yes. So, have you understood so far all the doubts regarding past and present? So, chala minute differences unnai meeku. If you just, chala minute differences unnai. Present, present tense ki, past tense ki, meer active voice, passive voice chusukunte, has had ayindi, is wore ayindi, or is was ayindi. So, do you have any doubts regarding past or present? If you don't have any doubts, we'll continue to the future tense now. Yes. So if you don't have any doubts, we'll continue to the future tense. Future tense lo active voice ni passive voice kinda ela marchalanedi we will continue. Yes, so there are no doubts, right? Meeku present tense past tense ardhamaindi kada. Very good, very good. Yeah, yes. So we'll be starting. Yeah. సో ఇప్పుడు మనం ఫ్యూచర్ టెన్స్ లోకి వద్దాం. ఫ్యూచర్ టెన్స్ లో చూడండి, ఫ్యూచర్ టెన్స్ లో ఏం యాడ్ అయింది చూడండి. ఇక్కడ మీరు ఏమైనా డిఫరెన్స్ చెప్పగలరా? మనం ప్రెసెంట్ టెన్స్ లో ఈజ్ యాడ్ చేసాం, పాస్ట్ టెన్స్ లో వాజ్ యాడ్ చేసాం, ఫ్యూచర్ టెన్స్ లో ఏం యాడ్ చేసాం? విల్ యాడ్ చేసాం. సో మీరు ఈ చిన్న చిన్న వర్డ్స్ మీరు గుర్తుంచుకోవాల్సింది. మనం రోజు మాట్లాడే మాటలే, మీరు ఇంగ్లీష్ లో మాట్లాడినా తెలుగులో మాట్లాడినా విల్ అంటే ఏంటి? ఇంకా అవ్వబో, ఇంకా అవ్వలేదు, అవుతాది కదా. తెలుగులో కూడా మనం అలాగే మాట్లాడతాం. సో ఈ చిన్న చిన్న వర్డ్స్ మీరు గుర్తుంచుకుంటే యాక్టివ్ వాయిస్, ప్యాసివ్ వాయిస్ అంత ఈజీ ఇంకేం ఉండదు మీకు. సో ఇక్కడ మనం సేమ్ ఫార్ములా, కానీ ఏం యాడ్ చేశారు? విల్ ఒక్కటే యాడ్ చేశారు. ఓకే, సో V1 V3 అయింది, సబ్జెక్ట్ ఆబ్జెక్ట్ అయింది, ఆబ్జెక్ట్ సబ్జెక్ట్ అయింది, అండ్ బై ప్లస్ సబ్జెక్ట్ వచ్చింది. సేమ్ ఫార్ములా, కానీ మీరు ఏం యాడ్ చేశారు? విల్, ఓకే, ఆర్ విల్ బీ, విల్ బి యాడ్ చేస్తారు అంతే. సో యాక్టివ్, యాక్టివ్ వాయిస్ లో ఫ్యూచర్ సింపుల్ ఫ్యూచర్ టెన్స్ లో క్రియా విల్ సూ ద బ్యాగ్. సూ అంటే ఏంటి? కుట్టడం. ఓకే, సూత్ తో కుట్టేదాన్ని సూ అంటారు. ద బ్యాగ్ విల్ బి సూడ్ బై క్రియా. సో విల్ బి యాడ్ చేసాం ఇక్కడ మనం. ఏం యాడ్ చేసాం? విల్ బి. సో దిశ విల్ నాట్ అరేంజ్ the things, the things will not be arranged by Disha. ఇక్కడ కూడా మీరు చూసుకుంటే విల్ బి ఒక్కటే యాడ్ అయింది, మిగతాదంతా సేమ్.
Will you mop the floor? Will the floor be mopped by you? They will post the letter. They will be posted. The letter will be posted by them. ఇక్కడ దే వస్తే దెమ్ మీరు దెమ్ యాడ్ బై దెమ్ యాడ్ చేయొచ్చు యాడ్ చేయకపోయినా పర్వాలేదు రీనా విల్ సేవ్ మనీ మనీ విల్ బి సేవ్డ్ బై రీనా ఇందాక ఎవరు అడిగారు మేడం నేమ్స్ వస్తే యాక్టివ్ వాయిస్ లో ప్యాసివ్ వాయిస్ లో నేమ్స్ మనం మార్చొచ్చా లేదా అలాగే ఉంచాలా అని చూడండి ఇక్కడ యాక్టివ్ వాయిస్ లో రీనా అనేది నౌన్ సో ప్యాసివ్ వాయిస్ కి వచ్చేటప్పటికి రీనా అనేది రీనాగానే ఉంటుంది ఎందుకంటే నౌన్ ని మనం మార్చలేం ప్రొనౌన్స్ ని మనం మార్చొచ్చు దేని దెమ్ గా కదా షీని హర్గా హీని హిమ్గా మార్చొచ్చు కానీ పేర్లని మనం మార్చలేం పేర్లని లేదా టేబుల్ అనేది కూడా ఒక నేమే మార్చలేం బుక్ అనేది ఒక నేమే మార్చలేం కదా సో నేమ్స్ నేమ్స్ గానే ఉంటాయి సో ఇక్కడ మనకి ఏం యాడ్ అయింది ఒక్క విల్ బి ఒక్కటే యాడ్ అయింది ఫ్యూచర్ సింపుల్ ఫ్యూచర్ టెన్స్ లో ఇప్పుడు మనం ఫ్యూచర్ పర్ఫెక్ట్ టెన్స్ కి వెళ్తే ఇక్కడ కూడా మీరు ఏం చూసుకుంటారు ఇక్కడ కూడా విల్ హ్యావ్ ఇక్కడ విల్ కామన్ కదా సో ఇక్కడ ఏం యాడ్ అయింది హ్యావ్ బీన్ ఫ్యూచర్ పర్ఫెక్ట్ టెన్స్ అంటే ఏం యాడ్ అయింది హ్యావ్ బీన్ ఓకే సో దే విల్ హ్యావ్ బ్రాట్ ద టాయ్ విల్ హ్యావ్ బీన్ బ్రాట్ బై దెమ్ ఓకే నిమేష్ విల్ నాట్ హ్యావ్ చేంజ్ ద టేబుల్ కవర్ నిమేష్ టేబుల్ కవర్ చేంజ్ చేయడు అని చెప్తున్నారు ద టేబుల్ కవర్ విల్ నాట్ హ్యావ్ బీన్ చేంజ్డ్ బై నిమేష్ విల్ షీ హ్యావ్ రిటర్న్ ద నోట్స్ తను నోట్స్ రాసే ఉంటుందా విల్ ద నోట్స్ హ్యావ్ బీన్ రిటర్న్ బై హర్ నోట్స్ తన చేత రాయబడిందా దే విల్ హ్యావ్ వన్ ద మ్యాచ్ విల్ హ్యావ్ బీన్ వన్ బై దెమ్ విజయ్ విల్ హ్యావ్ వాష్డ్ షర్ట్ ఈ టైంకి విజయ్ వాష్ చేసే ఉంటాడు అంటే ఇక్కడ మనకి ఇంకా వాష్ చేస్తాడు అని చెప్తున్నాం కదా చేసే ఉంటాడు ఈ టైంకి సో పర్ఫెక్ట్ టెన్స్ అంటే ఇది కూడా కంటిన్యూషన్ ప్రాసెస్ కాబట్టి వాష్డ్ అని వచ్చింది అ షర్ట్ విల్ హ్యావ్ బీన్ వాష్డ్ బై విజయ్ ఓకే ఇక్కడ మనకు వచ్చేటప్పటికి ఫ్యూచర్ టెన్స్ లో ఫ్యూచర్ పర్ఫెక్ట్ అండ్ ఫ్యూచర్ సింపుల్ ఏ ఉంది మనకి ఫ్యూచర్ కంటిన్యూస్ టెన్స్ లేదు ఫ్యూచర్ పర్ఫెక్ట్ కంటిన్యూస్ సో మీరు ఒకటి ఇది మీరు చాలా బాగా గుర్తుంచుకోవాలి ఈ ఫోర్ ఉన్నాయి కదా ప్రెసెంట్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ పాస్ట్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ ఫ్యూచర్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ అండ్ ఫ్యూచర్ కంటిన్యూస్ టెన్స్ ఈ నాలుగుటికి ప్యాసివ్ వాయిస్ లోకి మార్చడం అవ్వదు మిగతావన్నీ మనం డిస్కస్ చేసుకున్నాం కానీ ఈ నాలుగుటికి ప్యాసివ్ వాయిస్ లో మార్చడం అస్సలు అవ్వదు ఓకే అండర్స్టూడ్ సో యూ హ్యావ్ టు రిమెంబర్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ వెదర్ ఇట్ ఇస్ ప్రెసెంట్ ఆర్ పాస్ట్ ఆర్ ఫ్యూచర్ ఏ టెన్స్ లో అయినా పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ కి మనం యాక్టివ్ వాయిస్ నుంచి ప్యాసివ్ వాయిస్ మార్చడం అవ్వదు అలాగే ఫ్యూచర్ కంటిన్యూస్ టెన్స్ లో కూడా అవ్వదు సో హ్యావ్ యూ అండర్స్టూడ్ సో ఫార్ సో యాక్టివ్ వాయిస్ నుంచి ప్యాసివ్ వాయిస్ కి మార్చడం ఇట్ ఈస్ ఇంపాసిబుల్ ఇన్ ఆల్ దిస్ ఫోర్ ఓకే సో మిగతావి ఇంకేమైనా డౌట్స్ ఉన్నాయా సో మనం ప్రెసెంట్ టెన్స్ లో మీరు ఒక ఒక మెయిన్ ఫామ్ లో మీరు గుర్తుంచుకోవాలి 3 to 4 points ఓకే సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది ఓకే దాట్ ఈస్ వన్ పాయింట్ ఇంకొక పాయింట్ ఏంటంటే ప్యాసివ్ వాయిస్ లో లాస్ట్ లో సబ్జెక్ట్ ముందు బై యాడ్ చేస్తాం బై ప్లస్ సబ్జెక్ట్ దిస్ ఇస్ రూల్ నెంబర్ 2 ఓకే సో ప్రెసెంట్ టెన్స్ లోకి వచ్చేటప్పటికి ఈజ్ యామ్ యాడ్ చేస్తాం ఇఫ్ ఇట్స్ అ కంటిన్యూస్ బీయింగ్ యాడ్ చేస్తాం ఓకే అలాగే పాస్ట్ టెన్స్ లో వాజ్ వర్ యాడ్ చేస్తాం బీన్ యాడ్ చేస్తాం కంటిన్యూస్ లో అలాగే ఫ్యూచర్ లో విల్ యాడ్ చేస్తాం సో మిగతావన్నీ కామన్ మిగతాదంతా సేమ్ సో మీకు కొంచెం ఈజీగా ఇప్పుడు అర్థం అయిందా లేదా ఇంకా కష్టంగా ఉందా ఈ టాపిక్ ఈజ్ ఎవ్రీబడి అండర్స్టూడ్ like how to converse you just need to remember the formula so formula okate undi kani ippudu next daniki manam em chestam we will just add is unte were add chestunamu or was add chestam future tense aithe will add chestunam will have been will being yes so mana ee chinchinu meer gurtunchukunte main formula okadu gurtunchukoni mee ivanni add chestunte velthe it will be very easy సో యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ కన్ఫ్యూజింగ్ గా ఉంటుంది అని ఇంకా మీరు అనుకోకూడదు మైండ్ లోంచి అది తీసేయండి తీసేసి
నేను ఇందాక మీకు పీపీటీలో స్క్రీన్ షాట్ తీసుకోమని చెప్పాను కదా రూల్స్ అండ్ రూల్స్ మీకు రూల్స్ టేబుల్ ఒకటి ఒక ఎగ్జాంపుల్ టేబుల్ ఒకటి స్క్రీన్ షాట్ తీసుకోమన్నా డిడ్ యూ టేక్ ఫ్యూచర్ టెన్స్ ఒకసారి చెప్తా ఓకే సో ఫ్యూచర్ టెన్స్ లో కూడా సేమ్ ఫార్ములా ఓకే లైక్ సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది బై ప్లస్ సబ్జెక్ట్ ఈ రెండు కామన్ ఇన్ ఎనీ టెన్స్ ఓకే ఫ్యూచర్ టెన్స్ లో మనం వాజ్ కానీ ఈజ్ కానీ యాడ్ చేయకుండా విల్ బి యాడ్ చేస్తాం ఓకే విల్ బి రైట్ సో ప్రెజెంట్ టెన్స్ లో ఈజ్ యాడ్ చేస్తున్నాం పాస్ట్ టెన్స్ లో వాజ్ యాడ్ చేస్తున్నాం ఫ్యూచర్ టెన్స్ లో విల్ బి యాడ్ చేస్తున్నాం అంటే మనం ప్రెజెంట్ టెన్స్ లో అవుతుంది కాబట్టి ఐ జస్ట్ అయింది కాబట్టి ఈజ్ పాస్ట్ టెన్స్ లో అయితే ఎస్ పాస్ట్ టెన్స్ లో అయితే ఆల్రెడీ అయిపోయింది కాబట్టి వాజ్ వర్ యూజ్ చేస్తున్నాం అదే ఫ్యూచర్ టెన్స్ ఎందుకు విల్ యూజ్ చేస్తున్నాం ఇంకా అవ్వలేదు అవుతాది కదా అవుతాది ఎస్ అందుకు మనం విల్ యాడ్ చేస్తున్నాం రైట్ సో దిస్ ఇస్ ఆల్ అబౌట్ ఆల్సో యూ హ్యావ్ టు రిమెంబర్ దాట్ Also, you have to remember that there is no conversation or the conversion of active voice to passive voice in a four cheppan kada meeku ee four vaatlo meek conversion avvadani aa four enti cheppandi meek four cheppanu aa four lo avvadu conversion avi enti meeku oka four tenses cheppan aa four tenses lo sub tenses lo conversion avvadu do you remember One is, yes, past perfect. Past perfect tense kaadu Satya. Past perfect continuous tense. Past perfect continuous tense, present perfect continuous tense, future perfect continuous tense and future continuous tense. Ee naalugu itlo manaki conversion anedi avvadu. Right? Yes. Yes. Ee naalugu itlo manaki conversion avvadu. Present perfect continuous. Very good. So, yes, yes, Yashwant, you are correct. Alekya, yes, very good. So, future, past, present, perfect continuous tense lo avvadu, conversion avvadu. Alage inkokati enti future continuous tense. So, ee four tenses lo, we cannot conversion into passive voice. So, you just remember these just four rules I just gave you. Nenu meeku chaala simplify chesi cheppanu. Baaga ardham avvalani. ఒకటి సబ్జెక్ట్ ఆబ్జెక్ట్ అవుతుంది ఆబ్జెక్ట్ సబ్జెక్ట్ అవుతుంది సబ్జెక్ట్ బికమ్స్ ఆబ్జెక్ట్ అండ్ ది ఆబ్జెక్ట్ బికమ్స్ సబ్జెక్ట్ అండ్ ది సెకండ్ రూల్ ఈస్ యూ నీడ్ టు యాడ్ బై ఎస్ బై ప్లస్ సబ్జెక్ట్ వెన్ ఇట్ ఈస్ ఇన్ ద పాసివ్ వాయిస్ రైట్ అండ్ ఆల్సో ప్రెసెంట్ టెన్స్ లో ఈజ్ అవి యాడ్ చేయాలి పాస్ట్ టెన్స్ లో వాజ్ యాడ్ చేయాలి ఫ్యూచర్ టెన్స్ లో విల్ బి యాడ్ చేయాలి రైట్ Yes, so far have you understood? Add by plus subject. Yes, Alekya, very good. Yeah, very good. Yeah, good, good. So I think, yeah, you all understood, right? Yes, Susana, very good. Yes, Yashwant, very good. In active voice, subject becomes object. And in passive voice, object becomes subject. And to use by, very good, Yashwant. So that is the basic rule for all the tenses, Yashwant. So you just need to remember this. And also, like if it's a present tense, you need to add is. If it's a past tense, you need to add was. If it's a future tense, you need to add will be. So that is the, you know, basic rules. If you just keep in your mind, it is very easy. Because this active voice and passive voice, it will be in your competitive exams. When you write competitive exams, you'll have definitely... like indirect or direct speech and, you know, conversion of active voice to passive voice or, you know, the noun plurals. They'll ask, you know, English will be in any competitive exam. It can be any competitive exam, but English subject will pakka. Pakka English anedi maniki a competitive exam lo aina untadi. So, ivannitlo meeda meeru grip techukodam very important. Okay? So, tomorrow... we'll be having a small test or I'll be asking a question. Small test, right? I'll be sharing the link, okay?
will read about this vaccines for seniors and 45 plus with comorbidities from March. On this. Can you read that? Lagging behind vaccines for seniors and 45 plus with the comorbidities in March. Can you read that? Yes, ma'am. Yeah, start reading. Yes. Yeah. Vaccines for seniors and 45 plus with comorbidities from March, lagging behind. India has ranked 75th in terms of COVID-19 vaccines doses administered per 100 persons among the 95 nations territories that have begun their inoculation campaign. Israel led the world, having administered 87 doses per 100 persons. It's doses. Okay, does kaadu doses. సో ఇక్కడ మనకి ఏమర్థమైంది, ఇండియా ఇంకా 75th ర్యాంక్ లో ఉందంట వ్యాక్సిన్ డోసెస్ లో. సో ఇక్కడ మీరు వాళ్ళ ఒక చార్ట్ కూడా ఇచ్చారు, ఇజ్రాయెల్, యుఏఈ, యూకే, యుఎస్, డెన్మార్క్, బ్రెజిల్, యుకే, యుఎస్, డెన్మార్క్, బ్రెజిల్, ఇండియా. యా, సో ఇండియా వచ్చేటప్పటికి చాలా తక్కువ పర్సంటేజ్ ఉంది మెరిట్ కమ్స్ టు వ్యాక్సిన్. And who is going to read the special correspondent, New Delhi? Ma'am, I can read. Yes, continue reading, Kirti. Correspondent, New Delhi. People above say 60 years of age and those above 45 with comorbidities would be given COVID-19. Vaccines from March 1, the Union government announced on Wednesday. Information okay, and Broadcasting Minister Prakash. Kirti, can you please stop for a